దీపారాధన ఎలా చేయాలి, ఏం చేయకూడదు అనేది మనం ఇప్పుడు ఈ వీడియోలో తెలుసుకుందాం. దీపారాధన చేసేందుకు కొన్ని పద్ధతులు ఉంటాయి. ఎలా అంటే అలా చేయకూడదు. దీపారాధన చేసే ముందు ఒత్తి వేసి తర్వాత నూనె పోస్తుంటారు, కానీ ఇది పద్ధతి కాదు. దీపారాధన చేసేటప్పుడు నూనె పోసిన తర్వాత ఒత్తులు వేయాలి. వెండి కుందులు, పంచలోహ కుందులు, ఇత్తడి కుందులు మంచివి. మట్టి కుందులు కూడా ఉపయోగించవచ్చు. స్టీల్ కుందుల్లో దీపారాధన చేయకూడదు. కుందులను రోజు శుభ్రంగా కడిగిన తర్వాత మాత్రమే ఉపయోగించాలి. అంతేగాని శుభ్రపరచకుండా ఒత్తులను మార్చడం పద్ధతి కాదు. కార్తీక మాస పర్వదినాల్లో దీపారాధన చేసే భక్తులు అవకాశం ఉంటే రాగి ప్రమిదలో నిర్వహించుకుంటే చాలా మంచిది. సర్వలోగాలు, దోషాలు పరిపూర్ణంగా నశిస్తాయి. కుందుని ఒక పళ్ళెంలో కానీ తమలపాకులో కానీ పెట్టాలి. కింద ఆధారం లేకుండా పెట్టకూడదు. దీపారాధన చేసే ముందు పెట్టే కుందుల్లో నూనె 2 ఒత్తులు వేసి సిద్ధంగా ఉండాలి. అగ్గిపుల్లతో నేరుగా ఒత్తులను వేయకూడదు. అందుకు మీరు ముందుగా ఏకహారతిలో కర్పూరం వెలిగించి దానితో కానీ లేకపోతే ఒక అడ్డ ఒత్తితో అంటే ఏకహారతిలో వేసి కానీ దాని సాయంతోనే దీపారాధన అనేది చేయాలి. అగరవత్తులు, ఏకహారతి, కర్పూర హారతి ఇవ్వాల్సి వచ్చినప్పుడు దీపారాధన నుంచి వెలిగించరాదు. దీపారాధన చేయగానే దీపానికి 3 చోట్ల కుంకుమ పెట్టి అక్షింతలు వేయాలి. దీపపీఠ భాగంలో బ్రహ్మతో సమానం, స్తంభం విష్ణు రూపం, ప్రమిద పరమేశ్వరుడని, దీపతైలం నాదం, వత్తి అగ్నిదేవుడిగాను భావన ఉంది. వెలుగు శక్తి స్వరూపం. ఒక వ్యక్తి అంటే ఒక వత్తి దీపాన్ని చెయ్యకూడదు. ఒక వ్యక్తితో ఎప్పుడూ దీపాన్ని అనేది వెలిగించరాదు. ఏకవత్తి అశుభ సందర్భాల్లో మాత్రమే వెలిగిస్తారు. అది మంచిది కాదు. అమ్మవారి ముందు బియ్యం పోసి దాని మీద వెండి కుందితో దీపారాధన చేసి తెల్ల కలువ పూలతో దీపాన్ని అలంకరించి పూజ చేస్తే తెలివితేటలు, మేధస్సు పెరిగి సాత్విక మార్గంలో సంపాదన పెరుగుతుంది. తులసి కోట ముందు మట్టి ప్రమిదతో దీపారాధన చేస్తే ఇంట్లో దుష్టశక్తులు రావని విశ్వాసం. దీపారాధనలో ఆవు నెయ్యి, శ్రీ మహాలక్ష్మికి నువ్వుల నూనె, శ్రీ మహావిష్ణువుకి, సుబ్రహ్మణ్య స్వామికి కొబ్బరికాయతో నూనె, తర్వాత శ్రీ మహాగణపతికి ముఖ్యమని చెబుతూ ఉంటారు. అలాగే ఆవు నెయ్యి, విప్ప నూనె, వేప నూనె, ఆమదం, కొబ్బరి నూనెలు పరాశక్తికి చాలా ముఖ్యం. ఆవు నెయ్యి కానీ, నువ్వుల నూనె కానీ, ఆముదం కానీ ఏదో ఒక తైలం శ్రేష్టం. ఎట్టి పరిస్థితిలోని శనగ నూనె వాడరాదు. ఇది దీపం యొక్క ప్రాముఖ్యత. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, అలాగే షేర్ చేయండి. కొత్తగా ఛానల్ని చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. చూస్తూనే ఉండండి మరిన్ని మంచి వీడియోస్ కోసం దివ్యశ్రీ ఫుడ్ అండ్ బ్యూటీ. మీరు కనుక నా ఛానల్ని మొదటిసారిగా చూస్తున్నట్లయితే నా వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసినట్లయితే నా లేటెస్ట్ వీడియోస్ మీరు నోటిఫికేషన్ ద్వారా పొందవచ్చు.